లేడీ అమితాబ్ గా పేరు తెచ్చుకున్న విజయశాంతి నటి విజయలలిత అక్క కూతురు. తనలాగే విజయశాంతిని కూడా ఆర్టిస్ట్ చేయాలని భావించింది విజయలలిత. విజయశాంతి ఫోటోలు తీయించి తనకు తెలిసిన వాళ్ళందరికీ కలిసి అవకాశాలు ఉంటే ఇవ్వమని అడిగేది ఆమె. సరిగ్గా అదే సమయంలో కృష్ణ గారు హీరోగా కిలాడి కృష్ణుడు చిత్రం షూటింగ్ మొదలైంది. విజయ నిర్మల దర్శకురాలు. ఆ సినిమాలో కథానాయికగా మొదట స్వప్న అనే నటిని ఎంపిక చేశారు. ఆ సినిమాలో ఒక క్యారెక్టర్ గిరిబాబు కూడా చేశారు. స్వప్నని చూశాక టాప్ హీరో కృష్ణ పక్కన నటించాల్సిన హీరోయిన్ కాదని గిరిబాబుకి అనిపించింది. అదే విషయం గిరిబాబు కృష్ణ విజయ నిర్మలకి చెప్పారు. గిరిబాబు మాట అంటే విజయ నిర్మలకి ముందు నుండే మంచి గురి. ఆయన అలా చెప్పగానే స్వప్నను తీసే మంచి అమ్మాయి ఉంటే చూడమని గిరిబాబుకే చెప్పారు. అప్పుడు విజయలలిత పంపిన విజయశాంతి ఫొటోస్ చూపించారు. చిన్న పిల్లలా ఉంది అని కృష్ణ గారు కామెంట్ చేసినా విజయ నిర్మల గారికి మాత్రం ఆమె బాగా నచ్చింది. విజయశాంతికి డ్రెస్సులు కుట్టించి షూటింగ్ కి సిద్ధం చేశారు. అసలే కొత్త, అందులో స్పాట్ లో ఉన్నది పెద్ద స్టార్స్. దాంతో మొదట్లో విజయశాంతి కొంచెం కంగారు పడింది. ఆ కంగారులో ఎక్కువ టేక్స్ తీసుకునేది. విజయ నిర్మల గారు చాలా స్పీడ్ డైరెక్టర్. ఒక్క మాటలో చెప్పాలంటే పని రాక్షసి. ప్లాన్ చేసిన ప్రకారం సాయంత్రానికి వర్క్ పూర్తి కావాల్సిందే, లేకపోతే ఆవిడ ఊరుకునేది కాదు. ఆమె ఎక్కువ టేక్స్ తీసుకోవడం చూస్తే విజయ నిర్మల ఇరిటేట్ అయ్యేవారు. గిరిబాబు, నువ్వు రికమెండ్ చేశావు కదా, ఈ అమ్మాయి గురించి నువ్వే కాస్త పట్టించుకోవాలి అనేవారు. కొత్త కథ, కొంచెం అలవాటైతే బాగా వస్తుంది మేడం అంటూ గిరిబాబు సర్ది చెప్పేవారు. మూడో రోజుకి వాతావరణం అలవాటై భయం కాస్త పోయి దారిలో పడింది విజయశాంతి. సెట్ లో గిరిబాబు ఉంటే ఆమెని గైడ్ చేసేవారు. డైలాగ్ ఎలా చెప్పాలో, ఏ సన్నివేశంలో ఎలా నటించాలో సూచించేవారు. మొత్తానికి ఎలాగైతేనేం కిలాడి కృష్ణుడు చిత్రం షూటింగ్ పూర్తయింది. విజయశాంతికి పాస్ మార్కులు పడ్డాయి. ఆ తర్వాత శోభన్ బాబు గారు తండ్రి కొడుకులుగా ద్విపాత్రాభినయం చేసిన 12 జీవితం సినిమా కోసం కూడా గిరిబాబే విజయశాంతిని రికమెండ్ చేశారు. ఆ సినిమాకి తాతినేని రామారావు గారు దర్శకులు. ఆయన చెప్పినట్లు విజయశాంతి చేయలేకపోయేది. టేకుల మీద టేకులు తీసుకునేసరికి ఆయన సహనం నశించి, గిరిబాబు, ఆమెకు నువ్వే నేర్పవయ్యా, ఆమె రెడీ అయ్యాక నన్ను పిలువు అని సెట్లోంచి అసహనంతో బయటకు వెళ్లిపోయేవారు. గిరిబాబు విజయశాంతికి ధైర్యం చెబుతూ, అమ్మా నువ్వేం కంగారు పడవద్దు, పెద్ద హీరోలతో నటించే అవకాశం నీకు వచ్చింది. నీలో అద్భుతమైన టాలెంట్ ఉంది, నువ్వు బాగా చెయ్యగలవు, టెన్షన్ పడొద్దు, డైలాగులు మరోసారి చూసుకుని జాగ్రత్తగా చెప్పు అనగా బెరుకు తగ్గి కాసేపటికి షాట్ కి రెడీ అయ్యేది. ఆ తర్వాత విజయశాంతి ప్రతిఘటన సినిమాతో తిరుగులేని స్టార్ గా ఎదిగింది. 1986లో ఏవిఎం ప్రొడక్షన్ వాళ్ళు నాగదేవత సినిమా చేస్తూ గిరిబాబుకి ఒక ముఖ్య పాత్ర ఇచ్చారు. మంచి ప్రొడక్షన్ అవ్వడంతో వారికి డేట్స్ ఇచ్చి 2 పెద్ద సినిమాలు కూడా వదిలేశారు గిరిబాబు. కానీ షూటింగ్ మొదలవుతున్నా కూడా గిరిబాబుకి ఫోన్ రాలేదు, అడ్వాన్స్ కూడా ఇవ్వలేదు. ఏవిఎస్ స్టూడియోస్ కి వెళ్లారు. అక్కడికి వెళ్ళాక అసలు విషయం తెలిసింది. ఆ సినిమా నుంచి గిరిబాబు గారిని తప్పించారని. ఆయనకి నోట మాట రాలేదు. ప్రొడక్షన్ మేనేజర్ ను పిలిచి అసలు విషయం ఏంటో గట్టిగా అడగగా విజయశాంతి గారే మిమ్మల్ని తీసేయమన్నారంటూ సమాధానం వచ్చేసరికి ఒక్కసారి షాక్ కు గురయ్యారు గిరిబాబు. ఆ పాత్రకి రంగనాథ్ గారిని కూడా బుక్ చేశారు. విజయశాంతి కెరియర్ ప్రారంభంలో ఆమెకి గిరిబాబు ఎన్నో వేషాలు వచ్చేలా చేస్తే తను హీరోయిన్ గా ఎదిగిన తర్వాత తన సినిమాలో తనకు అవకాశం లేకుండా చేశారని గిరిబాబు గారు బాధపడేవారు. సినీ పరిశ్రమలో సెంటిమెంట్స్ ఉండవనేవి అప్పుడు అర్థమైందంటారు గిరిబాబు.